หล้าเอ้ย บางคนบางท่านเนี่ย มาเกิดนำพ่อนำแม่แล้ว ก็หลุดออกไป หรือว่าภาษาบ้านเฮาเอิ้นว่าแท้งออกไป หล้าเอ้ย บ่ต้องไปคิดอิหยังมากมายหลายดอก เนื่องจากว่า บุญของคนนั้น มันบ่ถึงพ่อถึงแม่ มีบุญบ่ฮอดพ่อฮอดแม่ เลยบ่ได้มาเกิดนำพ่อนำแม่ เลยหลุดออกไป คนเฮาสิมาเกิดเป็นมนุษย์ได้นี่ ต้องมีบุญมาเกิดเด้ ต้องมีบุญร่วมพ่อร่วมแม่ มันถึงสิมาเกิดได้ หล้าเอ้ย พระพุทธเจ้าว่าคนเฮานี่ ศีลเสมอกัน ปัญญาเสมอกัน ศีล ทาน ภาวนา จาคะ เสมอกัน จั่งสิมาเกิดร่วมกันได้ ถ้าบ่มีศีล มีธรรม มีปัญญามาเนี่ย มันเกิดร่วมกันบ่ได้ หมู่เจ้าเคยได้ยินบ่ที่หลวงพี่หลวงพ่อเพิ่นเทศน์ว่า เผิ้งมันก็ซวนตั้งแต่เผิ้งไปหาน้ำหวาน แมงวันมันก็ซวนแต่แมงวันไปหาสิ่งสกปรก แมงวันมันก็บ่มาซวนเผิ้งเด้ เผิ้งก็บ่ไปหาแมงวัน เผิ้งบ่ไปตอมของสกปรก แมงวัน มันก็คบกันแต่กับแมงวัน เผิ้งมันก็คบกันตั้งแต่เผิ้ง นั่นคือหยัง คือเผิ้งมีศีลเสมอเผิ้ง แมงวันมีศีลเสมอแมงวัน ลูกเต้าสิมาเกิดในท้องพ่อท้องแม่เนี่ย ต้องมีบุญร่วมกันมาก่อน ในอดีตชาติที่เพิ่นเอิ้นว่าบุพเพกตปุญญาตา บุญในอดีตชาติ ตะกี้ตะก่อนเนี่ย เฮาเคยปรนนิบัติปัฏฐาก เคยไปทำบุญกับพ่อกับแม่ อยู่หม่องหั้นอยู่บ่อนนี่ อยู่ชาติใดอยู่บ่อนไหน จักพันปีจักร้อยชาติ นั่นล่ะ เฮาเคยสร้างบุญร่วมกัน ถึงกาลถึงเวลาเนี่ย เมื่อเฮาเป็นคนมีบุญ เฮาก็ต้องมาเกิดในท้องคนที่มีบุญเสมอเฮา แล้วจั่งสิได้เกิดร่วมพ่อร่วมแม่ บางคนมีลูกแล้ว ท้องใหญ่ 4 เดือน 5 เดือน เกิดแท้ง เกิดหลุดออก พระอาจารย์ว่า บุญของบักน้อยๆ ในท้องนั้น มันบ่สมท้องพ่อท้องแม่ หมู่เฮาเคยสังเกตบ่ว่า คนในหมู่บ้านเฮาเนี่ย มีเงินมีทองหลายเด้ มีครอบครัวบางครอบครัวมีเงินมีทองหลายหลาย บ่อึดบ่อยาก แต่งงานกันแล้วเป็นหยังคือบ่มีลูกร่วม มีลูกมาเกิด บ้านพระอาจารย์นี่ก็หลายคน มีงานมีหยังทำ มีเงินทองที่ไฮ่ที่นาบ่อึดบ่อยาก แต่งงานกันหลายปี บ่มีลูกมีเต้านำกันจักเทื่อ จักคน ลูกคนหนึ่งก็บ่มี บัดนี้คนทุกข์คนยาก อึดๆ อยากๆ สามคน สี่คน ห้าคน ทับยามใดติดยามนั้น ทับยามใดติดยามนั้น บ่พอปี บุคลอดโคโลออกมาเป็นตนเป็นโต บ่พอคาวปากเป็นเว้าเป็นใหญ่ แตกสวดสวด สามคน สี่คน เฮือนเดียว ครอบครัวเดียว ลูกห้าคน หกคน อึดๆ อยากๆ ทุกข์ๆ ยากๆ ไปหม่นเกิดนำเขา บัดเขาฮั่งเขามี เขาร่ำเขารวย เป็นเศรษฐีมั่งมีเงินล้าน เฮือนซานที่ไฮ่ที่นา บ่อึดบ่อยาก มีอยู่มีกิน บ่ไปเกิดนำเขา นั่นเพราะหยัง เพราะว่าศีลบุญญาบารมีคนที่จะมาเกิดเนี่ย มันบ่ถึงคนนั้น มันบ่ถึงคนฮั่งคนมี มันเลยบ่ได้ไปเกิดนำเขา เพราะว่าศีลเฮา ทานเฮา บารมีเฮา มันบ่สมเขา มันเลยบ่ได้ไปเกิดนำเขา แต่ว่าอันคนทุกข์คนยาก บ่อึดบ่อยาก อึดๆ อยากๆ ไปเกิดนำเขาเอเล่อากลาก เกิดคักเกิดแน่ จนได้ว่า จนได้ยู้กันไว้ จนได้บูบากันไว้ ลางอีลางนางเฮ็ดหมันว่าซั่น เพราะอิหยัง บุญมันสมจั่งซี้ บุญมันบ่สมกัน มันมีบุญบ่เสมอกัน มันมีศีลบ่เสมอกัน มันเลยบ่ได้มาเกิดนำกัน ฉะนั้น หล้าเอ้ย บางคนมาเกิดแล้วมันหลุดออกไป คือบุญมันบ่ฮอดพ่อฮอดแม่ คันบุญมันฮอดพ่อฮอดแม่เนี่ย จั่งใดมันก็ได้เกิดร่วมพ่อร่วมแม่ ฉะนั้นแล้ว จงพิจารณาไตร่ตรองให้ถี่ถ้วน พิจารณาให้มันดีเด้อ ว่าเขาบ่ได้มาเกิดนำเฮาเป็นเพราะหยัง เป็นเพราะบุญญาบารมีเขาบ่ถึงพ่อถึงแม่นั่นเอง แต่ถ้าเขาบุญฮอดพ่อฮอดแม่ จั่งใดก็ได้มาเกิดร่วมพ่อร่วมแม่ พระอาจารย์ขอเป็นกำลังใจให้สุผู้สุคน จงมีพละกำลังแรงใจ อย่าได้ท้อใจ อย่าได้น้อยใจ จงเอาชีวิตของเฮานี่สู้ต่อตลอดไป สาธุ